হ্যাঁ, আঁকো। ওডা তুই, তোরে নামাজ ফইত্তাম যাইতাম হই মসজিদত, তুই নিয়মিত মসজিদত যর দে আঁই একদম বেশি খুশি লাগে। তো খুশি লাগে দে এহন অইয়্যে দে হতা অইয়্যে দে তুই নামাজ ফরস তো, তোর নামাজ ইন শুদ্ধ ন। ওই গিয়া নামাজ ফরির দে ন নি, মসজিদত যাই নামাজ ফরির দে ন নি, আবার কি এডে? আহা, মসজিদত যর, নামাজ ফরস দে ইয়ান ঠিক আছে, আঁই খুশি অই গিয়ি গই। হ্যাঁ, তোর দে ইয়ান দে এরে। কিন্তু নামাজ যে ফরস, তোর রুকু গরর, সিজদা গরর, নিয়ত কেনগরি বাঁধর, ইন তো তুই ঠিকভাবে তোর ন দে আঁই চাই। আঁই হালিয়া আসরর নামাজ ফরর দে, আঁই বই থাকি। আঁই চাই দে তুই, আঁই তো নামাজ তুই কেন গইত্তাম হর দে? তোর নামাজ ইন শুদ্ধ ন। তুই কেন গরিম হ না? ইয়া কেন গরিবি এহন হতুন। তুই আঁরা দিনি ভাই অল, মসজিদর মইধ্যে ফতিদিন বইয়ের দে ন নি, আসরর নামাজর ফরে বইয়ের, ফজরর নামাজর ফরে বইয়ে, ইয়ে দে এডে সহি কুরআন শিখাই। দিনি এলম মাইনষরে দান গরের। ইতারা বেগ্গুনে শিখার, নামাজ কেনগরি ফরিবো, নামাজ কিভাবে ফরিবো, ইন বেগ্গিন সুন্দর গরি আঁরা দিনি ভাই অলে ফজর নামাজর ফরে বইয়ে। তুই এডে ফজর নামাজর ফরে এডে বইবি। এডে বইলে তুই নামাজ কেনগরি ফরের, শুদ্ধ গরি ইন বেগ্গিনত্তুন শিখি লবি। বুঝছস নে? আঁরার দিনি ভাই অলর আচ্ছা, আচ্ছা, ঠিক আছে, তাহলে আঁই হালিয়াত্তু যাইম।